제일 좋은 시간. 지금. 제일 큰 손해. 친구를 잃은 것. 제일 큰 실수. 할 수 없다는 생각. 제일 행복한 것. 사랑. 제일 나쁜 마음의 악성 종양. 질투. 제일 필요 없는 재산. 자존심. 제일 좋은 선물. 미소. 제일 불필요한 사람, 불평만 하는 사람. 제일 좋은 언어. 침묵. 제일 쉽게 병으로 발전하는 것. 걱정. 정채봉의 20살 어머니 중에서. 따뜻한 사람이 좋다면 우리 겨울 마음을 가질 일이다. 꽃 피는 얼굴이 좋다면 우리 겨울 침묵을 가질 일이다. 빛나는 날들이 좋다면 우리 겨울밤들을 가질 일이다. 우리 희망은 긴 겨울 추위에 얼면서 얼어붙은 심장에 뜨거운 피가 돌고 얼어붙은 뿌리에 푸른 불길이 살아나는 것. 우리 겨울 마음을 가질 일이다. 우리 겨울 희망을 품을 일이다. 한계령을 위한 연가. 문정희. 한겨울 못 잊을 사람하고 한계령쯤을 넘다가 뜻밖의 폭설을 만나고 싶다. 뉴스는 다투어 수십 년 만에 풍요를 알리고 자동차들은 뒷동거리며 제 구멍들을 찾아가느라 법석이지만 한계령의 한계에 못 이긴 저 기꺼이 묶였으면. 오 눈부신 고립, 사방이 온통 흰 것뿐인 동화의 나라에 발이 아니라 운명이 묶였으면. 이윽고 날이 어두워지면 풍요는 조금씩 공포로 변하고 현실은 두려움의 색채를 들이우기 시작하지만 헬리콥터가 나타났을 때에도 나는 결코 손을 흔들지는 않으리. 헬리콥터가 눈 속에 갇힌 야생조들과 짐승들을 위해 골고루 먹이를 뿌릴 때에도. 시퍼렇게 살아있는 젊은 심장을 향해 까만 포탄을 뿌려대던 헬리콥터들이 고란이나 꿩들의 일용할 양식을 위해 자비롭게 골고루 먹이를 뿌릴 때에도 나는 결코 옷자락을 보이지 않으리.
아름다운 한계령에 기꺼이 묶여 난생 처음 짧은 축복에 몸둘 바를 모르리. 온돌방. 조향미. 할머니는 겨울이면 무를 썰어 말리셨다. 해 좋을 땐 마당에 마루에 소쿠리 가득, 궂은 날엔 방 안 가득 무 향내가 났다. 우리도 따순 데를 골라 호박씨를 늘어놓았다. 실경엔 주렁주렁 매주 뜨는 냄새 쿰쿰하고, 윗목에선 콩나물이 쑥쑥 자라고, 아랫목 술독엔 향기로운 술이 익어가고 있었다. 설을 앞두고 어머니는 조청에 버무린 쌀, 콩, 깨강정을 한방 가득 펼쳤다. 문풍지엔 바람 쌩쌩 불고, 문고리는 쩍쩍 얼고, 아궁이엔 지긋한 장작불. 등이 뜨거워 자반처럼 이리저리 몸을 뒤집으며 우리는 노릇노릇 토실토실 익어갔다. 그런 온돌방에서 여물게 자란 아이들은 어느 먼 날 장마처럼 젖은 생을 만나도 아침 나팔꽃처럼 금세 활짝 피어나곤 한다. 그 온돌방에서 세월을 잊고 익어가던 메주가 되었으면, 한 세상 취케 만들 독한 밀주가 되었으면, 아니 그보다 품어주고 키워주고 익혀주지 않는 것 없던 향긋하고 달콤하고 쿰쿰하고 뜨겁던 온돌방이었으면.
인생의 봄을 맞은 아들에게 유자효. 내 어미에게 들었다. 엄마, 왜 이렇게 가슴이 미어지지? 미칠 것만 같아. 얘야, 봄은 그런 것이다. 미어질 것 같은 가슴으로 삶은 망울을 맺는 것이지. 엄마에게 물었다지. 엄마도 그래? 엄마도 그랬었지. 그러나 이제 엄마는 봄에 가슴이 미어지지는 않지. 엄마는 여름을 사랑하지. 그 더위의 왕성한 생명력과 푸름을 그리워하지. 엄마는 오히려 가을에 가슴이 무너지는 경험을 하지. 싸늘한 바람이 대지를 적실 때 엄마의 가슴은 낙엽 한 올에도 덜컹 떨어지는 무게를 체중 가득히 느끼는 것이다, 얘야. 봄에 가슴이 미어지지 않는다면 어찌 그것을 청춘이라고 이름했겠니? 계절에서 밀려나는 엄마가 보는 계절의 시작인 내가 너무나 사랑스럽다고 잠 안 오는 밤에 내게 말하더구나. 봄길. 정호승. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물은 흐르다가 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이의 모든 꽃잎은 흩어져도 보라, 사랑이 끝난 곳에서도 사랑으로 남아있는 사람이 있다. 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다. 소리. 조지훈. 햇살 바른 곳에 눈을 꼭 감고 서 있으면 귀가 환하게 열려온다. 환히 열리는 귀 속에 들려오는 소리는 환한 빛을 지닌 노랫소리 같다. 지금 막 눈 덮인 앞산을 넘어 밭고랑으로 개울가로 퍼져가는 바람소리는 연두빛이다. 냉이싹, 보리싹, 오맛 푸나무 잎새들이 제잘거리는 소리다.
그것은 또 버들피리 소리가 난다. 그리고 논두렁으로 도랑가으로 울타리 옆으로 흙담 밑으로 살살 지나가는 바람은 노랑빛이다. 민들레 개나리 또는 담을 넘어 팔랑팔랑 날아오는 노랑나비 날개빛이다. 아, 이것은 바로 꾀꼬리 소리다. 그리고는 또 이제 앞 뒷산으로 병풍을 두르듯이 휘도는 세찬 바람소리는 연분홍 보랏빛 꼭두선이 빛이다. 진달래 복사꽃 살구꽃 빛이다. 온 마을을 온통 꽃가옷을 입혀놓는 명절 빛이다. 아, 이건 애국가 합창 소리가 난다. 눈을 뜨면 아무 소리도 없고 귀를 감으면 아무 빛도 안 보인다. 앙상이 마른 나뭇가지와 얼어붙은 흙뿐이다. 그러나 봄은 겨울 속에 있다. 풀과 꽃과 열매는 얼음 밑에 감추어 있다. 그리고 꿈은 언제나 생시보다는 한철을 다가서 온다. 햇살 바른 곳에 눈을 꼭 감고 서 있으면 환한 새 세상이 보인다. 봄, 이성부. 기다리지 않아도 오고 기다림마저 잃었을 때에도 너는 온다. 어디 뻘밭 구석이거나 썩은 무릉덩이 같은 데를 기웃거리다가 한눈 좀 팔고 싸움도 한판 하고 지쳐 나자빠져 있다가 다급한 사연 들고 달려간 바람이 흔들어 깨우면 눈 부비며 너는 더디게 온다. 더디게 더디게 마침내 올 것이 온다. 너를 보면 눈부셔. 일어나 맞이할 수가 없다. 입을 열어 외치지만 소리는 굳어. 나는 아무것도 미리 알릴 수가 없다. 가까스로 두 팔을 벌려 껴안아 보는 너. 먼 데서 이기고 돌아온 사람아.
아버지의 기침 소리. 이미애. 내 평생 잊지 못할 아름다운 풍경 중에 아버지의 뒷모습이 있습니다. 아버지는 농부였습니다. 이른 새벽 안개를 헤치고 이슬을 밟으며 논뚝길을 걸어가는 아버지의 뒷모습은 골똘하고 성실하며 올곧고 정직했습니다. 문득 멈춰 서서 한없이 먼 곳을 응시할 때면 나는 그의 발가락 사이에서 뿌리가 돋아나 그대로 돌이 되고 나무가 될지 모른다고 생각했습니다. 내 평생 잊지 못할 아름다운 소리 중에 아버지의 헛기침 소리가 있습니다. 흙물 누렇게 벤 손에 삽자루를 쥐고 돌아와 대문간에서 한 번, 툇마루에서 한 번 툭 던지는 헛기침 소리는 말 없고 뚝뚝한 아버지가 어머니와 자식들에게 당신의 건재함을 알리는 짧고 굵은 신호였습니다. 사람의 뒷모습에 얼마나 많은 말이 쓰여 있는지, 기침 소리 하나에 얼마나 깊은 사랑이 담길 수 있는지 알게 된 건 아버지가 다시는 올 수 없는 곳으로 가신 뒤였습니다. 빛바랜 기억 창고 속 내 아버지의 뒷모습을 떠올리게 하는 많은 아버지가 있습니다. 한밤중 비 새는 지붕 위에 올라가 날이 하얗게 새도록 우산을 받쳐 들고 있었던 아버지. 눈먼 아들을 절망에서 건져준 세상이 너무 고마워. 미담 주머니를 만들어 착한 일을 하는 사람들에게 하나, 둘 나누어 주는 아버지. 집 나간 아들을 찾아 온 세상을 헤매는 아버지. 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 그 슬프고도 찬란한 풍경 속 아버지. 가족의 중심이며 뿌리이고 스승인 우리들의 아버지.
나에게 이야기하기. 이어령 글. 너무 잘하려 하지 말라 하네. 이미 살고 있음이 이긴 것이므로 너무 슬퍼하지 말라 하네. 삶은 슬픔도 아름다운 기억으로 돌려주므로 너무 고집 부리지 말라 하네. 사람의 마음과 생각은 늘 변하는 것이므로 너무 욕심부리지 말라 하네. 사람이 살아가는데 그다지 많은 것이 필요치 않으므로 너무 연연해하지 말라 하네. 죽을 것 같던 사람이 간 자리에 또 소중한 사람이 오므로 너무 미안해하지 말라 하네. 우리 모두는 누구나 실수하는 불완전한 존재이므로 너무 뒤돌아보지 말라 하네. 지나간 날보다 앞으로 살 날이 더 의미 있으므로 너무 받으려 하지 말라 하네. 살다 보면 주는 것이 받는 것보다 기쁨으로 너무 조급해하지 말라 하네. 천천히 가도 얼마든지 먼저 도착할 수 있으므로 죽도록 온 존재를 사랑하라 하네. 사랑하라 하네. 우리가 세상에 온 이유는 사랑하기 위함이므로 우리가 세상에 온 이유는 사랑하기 위함이므로 그대는 한 송이 꽃,
함석헌. 그대는 한 송이 꽃인가, 자라고 자라서 맺힌 한 송이 꽃인가, 가꾸고 가꿔서 터지려는 한 송이 꽃봉오리인가. 창조의 첫 새벽에 씨 뿌린 꽃, 온 우주가 팔 벌리고 둘러서 기르는 꽃, 억만년 세월이 눈이 감도록 기다리는 꽃. 그대는 이제 피려는 한 송이 꽃이니, 모처럼 만나는 이날의 빛이니, 피어 구김 없이 옹색함 없이 활짝 피어. 잎은 활짝 피어도 속은 오굿이, 빛은 익으려도 향은 은근히, 얼굴은 번쩍 들어도 맘은 깊이 깊이. 그대는 한 송이 꽃인가, 잠깐에 떨어질 한 송이 꽃인가, 벼르고 별렀건만 기다림 없이 가는 한 송이인가. 오늘 웃다 내일 아궁에 타는 꽃, 지나는 바람결에 떨어지는 꽃, 심술궂이 발밑에 맥없이 밟히는 꽃. 그대는 피지만 피었다 지는 한 송이 향이니, 아무래도 지고야 마는 이날의 냄새니, 피어 아낌없이 흘림없이 이제 마음껏 피어. 감춤은 깊었건만 내놓긴 높이 높이, 지킴은 좁았건만 알림은 널리 널리, 스며들긴 박히는 살촉같이, 적시긴 넘치는 바다같이. 빗방울 화석, 손택수. 서막 끝에 비를 걸어놓고 해종일 빗방울 떨어지는 소리나 듣고 싶다. 밀린 일 저만치 밀어놓고 몇 년 동안 미워했던 사람 일도 다 잊고, 토요일, 일요일도 없이 쫓아다니던 밥벌이 강의도 잊고, 빗방울 소리를 듣는 건
오래전 애인의 구두굽이 길바닥에 부딪는 소리를 듣는 일. 가난한 골목길을 따라 퉁퉁 부은 다리로 귀가하는 밤길. 긴 통화를 하며 길바닥에 부딪는 똑똑똑 소리를 내 방문 노크 소리처럼 받는 일. 툇마루에 앉아서 떨어지는 빗방울을 헤아리다가 나는 묵은 편지를 마저 읽으리라. 빗방울 받아먹는 귀만큼, 꼭 그만큼은 아니더라도 또르르 굴러가던 방울이 쏙 들어가 박히던 움푹 팬 자리. 그런 자리 하나쯤 만들어 놓고 누구나 혼자이지 않은 사람은 없다. 김재진. 믿었던 사람의 등을 보거나 사랑하는 이의 무관심에 다친 마음 펴지지 않을 때 섭섭함 버리고 이 말을 생각해보라. 누구나 혼자이지 않은 사람은 없다. 2번이나 3번, 아니 그 이상으로 몇 번쯤 더 그렇게 마음속으로 중얼거려 보라. 실제로 누구나 혼자이지 않은 사람은 없다. 지금 사랑에 빠져 있거나 설령 심지 굳은 누군가 함께 있다 해도 다 허상일 뿐 완전한 발열한 없다. 겨울을 뚫고 핀 개나리의 샛노랑이 우리 눈을 끌듯 한때의 초록이 들판을 물들이듯 그렇듯 순간일 뿐 청춘이 영원하지 않은 것처럼 그 무엇도 완전히 함께 있을 수 있는 것이란 없다. 함께 한다는 건 이해한다는 말. 그러나 누가 나를 온전히 이해할 수 있는가? 얼마쯤 쓸쓸하거나 아니면 서러운 마음이 짠 소금물처럼 내밀한 가슴 속살을 저며놓는다 해도 수긍해야 할 일. 어차피 수긍할 수밖에 없는 일. 상투적으로 말해 삶이란 그런 것. 인생이란 다
그런 것. 누구나 혼자이지 않은 사람은 없다. 그러나 혼자 주는 텅 빈 것에 그 가득한 여운, 그것을 사랑하라. 숭숭 구멍 뚫린 천장을 통해 바라보는 밤하늘 같은 투명한 슬픔 같은 혼자만의 시간에 길들라. 별들은 멀고 먼 거리, 시간이라 할 수 없는 수많은 세월 넘어 저 홀로 반짝이고 있지 않은가. 반짝이는 것은 그렇듯 혼자다. 가을날 길을 묻는 나그네처럼, 텅 빈 수숫대처럼 온몸에 바람소리를 챙겨 넣고 떠나라. 극빈, 문태준. 열무를 심어놓고 게을러 뿌리를 놓치고 줄기를 놓치고 가까스로 꽃을 얻었다. 공중에 흰 열무꽃이 파다하다. 채소밭에 꽃밭을 갖고 왔느냐? 사람들은 묻고 나는 망설이는데 그 문답 끝에 나비 하나가, 나비가 데려온 또 하나의 나비가, 흰 열무꽃잎 같은 나비떼가 흰 열무꽃에 내려앉는 것이었다. 가녀린 발을 딛고 3초씩 5초씩 짧게 혹은 그네들에겐 보다 느슨한 시간 동안 날개를 접고 바람을 잠재우고 편편하게 앉아있는 것이었다. 설핏설핏 선잠이 드는 것만 같았다. 발 딛고 쉬라고 내줄 곳이, 선잠 들라고 내준 무릎이, 살아오는 동안 나에겐 없었다. 내 열무밭은 꽃밭이지만 나는 비로소 나비에게 꽃마저 잃었다.
국화제 노천명. 들녘 비탈진 언덕에 내가 없었던들 가을은 얼마나 쓸쓸했으랴. 아무도 너를 여왕이라 부르지 않건만 봄의 화려한 동산을 사양하고 이름 모를 풀틈에 섞여 외로운 계절을 홀로 지키는 빈 들의 씨앗이여. 갈 곳보다 부드러운 내 마음 사랑스러워 거칠은 들녘에 함부로 두고 싶지 않았다. 한알음 고이 꺾어 안고 돌아와 책상 후 화병에 너를 옮겨놓고 거기서 마음대로 화창하라 자라라 빌었더니 들에 보던 그 생기 나날이 잃어버리고 웃음 걷는 내 얼굴은 수그러져 빛나던 모양은 한 입, 두 입 병들어가는구나. 아침마다 병이 넘게 부어주는 맑은 물도 들녘에 한 방울 이슬만 못하드냐. 너는 끝내 거칠은 들녘 정든 흙냄새 속에 마음대로 퍼지고 멋대로 자랐어야 할 것을 뉘우침에 떨리는 미련한 손이 시들고 마른 너를 다시 안고 높은 하늘 시원한 언덕한테 묻어주러 나왔다. 들국화야, 저기 너의 푸른 천정이 있다. 여기 너의 포근한 발 방석이 있다. 가을이 되면 오광수. 가을이 되면 헐헐 그냥 떠나고 싶습니다. 누가 기다리지 않더라도. 파란 하늘에 저절로 마음이 열리고 불긋불긋 산 모양이 전혀 낯설지 않는 그런 곳이면 좋습니다. 가다가 목이 마르면 노루 한 마리 목 축이고 지나갔을 옹달샘 한 모금 마시고 만개 열매 빨갛게 익어가는 숲길에 앉아 이름 모를 새들의 노래 들으며 반쯤은 졸아도 좋을 것을. 억새 꺾어 입에 물고 하늘을 보면
짓궂은 하얀 구름이 그냥 가질 않고 지난날 그리움들을 그리면서 숨어있던 바람 불러 향기 만들면 코스모스는 그녀의 미소가 될 겁니다. 가을이 되면 텅 비어있던 가슴 한쪽이 문을 열고 나 혼자의 오랜 그리움에 다시는 돌아오지 않을 기다림이 되어 그렇게 어디론가 훨훨 떠나고 싶습니다. 휘어진 길 저쪽 권대웅. 세월도 이사를 하는가 보다. 어쩔 수 없이 떠나야 할 시간과 공간을 챙겨 기쁨과 슬픔, 떠나기 싫은 사랑마저도 챙겨 거대한 바퀴를 끌고 어디론가 세월도 이사를 하는가 보다. 어릴 적 내가 살던 동네, 기억 속에는 아직도 솜틀집이며 그 옆 이발 쏘며 이빨을 뽑아 지붕 위로 던지던 기와의 너울들, 마당을 지나 아장아장 툇마루로 걸어오던 햇빛까지 눈에 선한데 정작 보이는 것은 다른 시간의 사람들뿐. 저기 부엌이 있던 자리, 지금은 빌라가 들어선 자리, 그 2층 베란다쯤 다락방이 있던 자리, 엄마가 저녁밥 먹으라고 부르는 소리가 가슴에 초승달처럼 걸려있다. 몇 년 만에 아기를 업고 돌아온 고모와 고모를 향해 소리를 지르던 아버지는, 말없이 펌프질을 하던 할머니는 그 마당, 그 식솔과 음성들 그대로 끌고 모두 어디로 갔을까? 낯설어 더 그리운 골목길을 나오는데 문득 내 마음 속의 허공 하나가 무너지고 있었다. 허공의 담장 너머 저기 휘어진 골목 맨 끝,
기억의 등불 속에 살아오르는 것들. 그렇게 아프고 아름답게 반짝이며 살고 있는 것들.